షలోమ్. ఇప్పుడు మీరు చూస్తున్నది హోలీ సెప్లికర్ చర్చ్. ఇది గోల్గొతా కొండ పైన ఉన్నది. ఇదే ప్రాంతంలో యేసు ప్రభును సిలువ వేయడం జరిగినది. మీరు చూస్తున్నది ఆయన టూంబ్. దీని లోపల ఆయన టూంబ్ ఉన్నది. ఆయన చనిపోయిన తర్వాత ఆయన యొక్క బాడీని తీసుకువచ్చి మీరు చూస్తున్నటువంటి ఈ యొక్క స్టోన్, మీకు కనిపిస్తున్నటువంటి ఆ స్టోన్ పైన ఆయన బాడీని ఉంచి ఉన్నారు. ఆ బాడీని అలాగనే ఉంచి ఉన్నారు కాబట్టి చాలామంది వచ్చి తాకుతున్నారు. ఇక్కడ ఈ యొక్క హోలీ సెప్లికర్ చర్చ్లో మనం చూస్తున్నట్లయితే ఆయనను ఆ ప్రాంతంలో పెట్టి ఉంచినటువంటి ఆ ఫొటోస్ను కూడా, ఆ పెయింట్స్ను కూడా మనము ఆ వాల్స్ పైన చూడవచ్చు అనమాట. ఇదే ప్రాంతాన్ని కొన్ని మిలియన్స్ ఆఫ్ పీపుల్ ప్రతి ఇయర్ ఈ ప్రాంతానికి వచ్చి దీన్ని దర్శిస్తూ ఉంటారు. ఈ ప్రాంతాన్ని చూసి ఆ ప్రాంతాన్ని తాకి వెళ్తూ ఉంటారు. అదేవిధంగా నేను ఈ వీడియోలో మీకు ఈ యొక్క ప్రాంతానికి ఉన్నటువంటి ప్రాముఖ్యతను కూడా నేను వివరిస్తాను. మీరు ఈ వీడియోలో చూస్తున్నటువంటి ప్రాంతము గోల్గొతా కొండ కింది భాగం. దీనికి సరిగ్గా పై భాగంలో యేసు ప్రభుని సిలువ వేయడం జరిగింది. మీరు చూస్తున్నటువంటి రాయి మధ్యలో పగిలిపోవడము గమనించవచ్చు. ఇది ఎందుకు పగిలిపోయినదంటే యేసు ప్రభుని సిలువ వేసినప్పుడు పెద్ద భూకంపం సంభవించడము మనము మత్తయి సువార్తలో గమనించవచ్చు. ఈ భూకంపం వలన ఈ రాయి పగిలిపోయినదని పురాతత్వ శాస్త్రవేత్తల అభిప్రాయం. ఈ ప్రాంతానికి ఉన్నంత ప్రాముఖ్యత ప్రపంచంలో ఏ ప్రాంతానికి కూడా ఉండకపోవచ్చు అనేది నా అభిప్రాయం. ఎందుకంటే ఇది యేసు ప్రభు రక్తం చిందించినటువంటి ప్రాంతము. అది మాత్రమే కాదు కానీ ఇక్కడనే ఇదే ప్రాంతంలో ఆదాము కూడా సమాధి చేయబడినాడు అనేది చాలా మంది విశ్వాసము. అయితే నేను ఈ ఆదాము పేరును నేను హిబ్రూలో మీకు వివరిస్తాను. ఈ ఆదం అనేటువంటి పేరు ఎక్కడి నుంచి వచ్చినదంటే అద్దమ అనేటువంటి పదాల నుంచి వచ్చినది. అద్దం అంటే ఏంటంటే మనిషి అని అర్థము, మానవుడు అని అర్థము. దమ్ అంటే బ్లడ్, రక్తము అని అర్థము. అదమా అంటే మట్టి అని అర్థము. మట్టి, రక్తంలో నుంచి వచ్చినటువంటి వ్యక్తి మనిషి అని అర్థము. అయితే ఇక్కడ ఏం జరిగినదంటే అద్భుతమైనటువంటి విషయం ఏమిటంటే ఒక మనిషిని అవిధేయత వలన మానవాళికి పాపమి ఎలాగ సంక్రమించినదో అలాగునే మనిషిని విధేయత వలన సమస్త మానవాళి పాపము కూడా కడగబడినదని రోమీయులు 5వ అధ్యాయము 19వ వచనంలో మనం చూస్తున్నాము. అంటే యేసు ప్రభు సిలువ వేయబడినటువంటి ప్రాంతము గొల్గొతా కొండ పై భాగంలో సిలువ వేయబడితే ఆయన రక్తం చిందించినప్పుడు ఆ రక్తం అనేది ఆ కొండలో నుంచి కిందికి వెళ్ళి ఎక్కడైతే ఆదాము సమాధి చేయబడినాడో, అంటే మానవుడు సమాధి చేయబడినాడో, ఒక మనిషి ద్వారా ఎలాగైతే పాపం సంక్రమించినదో సమస్త మానవాళికి, ఆ సమస్త మానవాళి పాపాలను, ఒక సింబాలిక్ గా ఉన్నటువంటి వ్యక్తి పాపాలను యేసు ప్రభు పరిశుద్ధ రక్తం అనేది సమస్త మానవాళి పాపం అనేది ఆ రక్తం చేత కడగబడింది. హల్లెలూయా. అంటే ఈరోజు దేవుడి చేత నిర్ణయించబడినటువంటి ప్రతిది కూడా చాలా లోతైనటువంటి మర్మాలు కలిగి ఉన్నాయి. ఈరోజు యేసు ప్రభు ఎక్కడ సిలువ వేయబడాలనో, అదేవిధంగా ఆదాము ఎక్కడ పూడ్చిపెట్టబడాలనో అవన్నీ దేవాది దేవునికి ముందే తెలిసి ఉన్నాయి. అందుకని ఆదాము కూడా ఇక్కడనే సమాధి చేయబడినాడని, యేసు ప్రభు ఇదే ప్రాంతంలో సిలువ వేయబడినాడని, ఆయన రక్తము మానవాళి సమస్త పాపాలను కడిగేసిందని నేను నమ్ముతున్నాను. అందుకని నేను అనుకుంటున్నాను ఈ ప్రాంతానికి, ప్రపంచంలో ఈ ప్రాంతానికి ఉన్నటువంటి ప్రాముఖ్యత ఇంకే ప్రాంతానికి కూడా లేదని నేను నమ్ముతున్నాను. హోప్ దిస్ వీడియో బ్లెస్డ్ యూ.